좋아요, 구독하기 한번 눌러주시고 댓글을 기다리고 있겠습니다. 수면무호흡증 치료를 하고 있던데 그걸 좀 받아보고 싶습니다. 그리고 수면무호흡증 치료받으면 코골이가 치료되는 게 정말 맞겠죠? 얼마 전에 그분 생각나네요. 개머리판으로 맞고 방독면 쓰고 자고. 아니 우리 이제 이제 일병들 그러니까. 이병들 오잖아요. 네. 군대에서 휴가 받아가지고 코골이 고치고 와라. 얼마나 시끄러운 군대에서 코골이 고치고 오라 그러겠어. 얼마나 힘들면 옆에 있는 사람들이. 아니 이게 군대의 가장 중요한 게 전투력이잖아요. 그렇죠. 지 하나 전투력 떨어지는 건 괜찮은데 뭐 그러게 코골이 때문에 시끄러우면 그 다 그 방에 막사에 있는 있는 사람들은. 요새는 막사라고 안 씁니다. 아 그래요? 그럼 뭐예요? 막사같이 안 생겼어요? 생활관이라고 아 합니다. 생활관. 침대습니다, 요즘은. 아 그래요? 물론 이제 열악한 부대는 이제 그런 데 있겠지만 아 이렇게 그렇게 이렇게 쭉 마루 같은 내부반 거. 같이 쫙 마룻바닥 깔아서 그런 데 아니랬는데 저희 그래요? 아들이 얘기하는데 뭐 4명, 5명, 6명 이렇게 이렇게 생활관 이렇게 2층 침대로 해서 그런 데서 한다고 하더라고요. 그렇구나. 군대도 많이 좋아졌어요. 어쨌든 하지만 시끄러워서. 뭐 예전에는 뭐 20명, 30명씩의 수면을 방해했다면 지금은 뭐 작은 4-5 명? 공간에 넣으면 큰 곳도 있죠. 20-30명씩 들어가는 그런 공간에서 1병, 2병이 코를 고는데 이거 참 민폐가 따로 없죠. 그렇죠. 그래서 군대에서는 양압기 반입도 허용하는 병원이 있다고 하더라고요. 근데 또 양압기가 또 군대에서 쓸만한 또 알죠. 그렇죠. 막 설치해놓고 막 전기 꽂고 막 그렇죠. 옆에서 바람 쐬고 막 우주 비행사 옆 사람 누워 있고 막 이거는 그게 그건 아니죠. 아니 팔팔한 젊은 애들이 그런 중환자가 돼가지고 인공호흡기를 키고 있다는 거는 이건 전투력 상실이죠. 그래서 뭐 우리한테 오면 다 해주는데 내가 댓글 달았고요. 수면건강연구소 오시면 다 해결돼요. 이렇게 해줄까요? 그거 안 된다면서요. 네? 걸린다면서 네이버에서 다 차단한다면서요. 하여튼 요새는 그러니까 이런 댓글 다른 적도 없어가지고 댓글 다실 시간이 없잖아요. 일단. 그래도 하나씩 달아주면 좋은데. 그러니까 좀 시간 내서 달아줘야 네. 되는데. 알겠습니다. 네, 알겠습니다. 댓글 좀 달아보도록 하겠습니다. 네. 근데 댓글보다 요즘은 지식인보다 사실은 유튜브예요. 유튜브에서 다 보고 그럼요. 보시죠. 다 유튜브에서 공부하시고 인지하시고 그리고 이미 이제 학습 다 하고 오시기 때문에 전화하시잖아요. 바로. 그리고 딱 오시면 이제 제가 딱 소리를 들어보고 그다음에 이 사람의 모양을 보고 입속을 보고 이렇게 보면 원인이 쫙 나오거든요. 그러니까. 그거는 뭐 제가 정신적인 문제는 못 보는데요. 정신적인 문제까지. 뇌 속은 못 보지만 이게 소리 듣고 이게 보면 다 거의 제가 볼 때는 90% 이상의 확률로 원인을 찾아내더라고요. 네. 결과들이 워낙 또 좋으니까 사실 이렇게 하는 것도 좋아요. 휴가 나오는 일병, 이병들 개머리판으로 맞거나 요새는 그러진 않겠지만 어쨌든 주변에 있는 사람들 민폐 끼치지 말고 전투력 향상을 위하여 수면건강연구소에 꼭 오시기 바랍니다. 요새 아이들은 매너들이 좋아서 다른 사람이 민폐 끼치면 굉장히 싫어해요. 싫어하고 맞아요. 부담스러워하더라고요. 맞아요. 그래서 매너 있는 그런 젊은이가 되려면 반드시 고쳐야 되고요. 한마디 코골이는 폭력이다. 좋습니다. 고맙습니다. 네, 감사합니다. 네. 영상이 도움이 되셨나요? 얼굴이 못생겼다, 말을 못한다, 내용 별로다 그러면은 뭐 싫어요 또 괜찮습니다.